ατά το κυμαθίσνε μας και κυλένε μας ασκολία πολλά είναι. Έναν ασατά εν κι ατό το θα λέω σας. Είπανε μας οι δεσκάλ πως ο Θεός συφτέν επίκεν τον άγουρον τον Αδάμ και όντες είδενα τον άχαρον μαναχών και λυπημένων επεφάσισεν να φτάκε τη γαρήν την Εύαν να έχει έναν συντροφίαν ο Κάρυψ. Επέρεν και έκοψεν ασέναν το μέρος ατόρα το άμα επίκαινα με αναισθησία για όχι ατόμα να μένετε απ' εμένα λέω σας και επίκεν την Εύαν να έχει κάτι να ανακαλατσεύει και να μας χαρεύει πάμε εκείνην. Αέτσπα έζησαν έμορφα κάμποσον καιρών όσα με πεφάθεν είνο το φίδ κόμπος ένατς και έφαν το μήλον το κι έπρεπεν και δίωξενατς ο Θεώνας παράδεισον. Ατό το κείπανέ μας οι δεσκάλετον πως όσο έσαν στον παράδεισον η Εύα επίκεν έναν παράπονον. Έλεπεν τα διαφοράς πίσεν τεκινές το σώμα να σοδάμ και έπιεν έβρεν το Θεόν κι είπεν ατόν. Θεέ μου, πολλά παρακαλώσε. Θέλω και σε μόντο σώμαν να βάλεις απαούτο την καϊπανάν το κρέμεται εμπροστά στον Αδάμ. Ατότε και ο Θεόν είπε ναθεν. Εύα, μη σε λοπούτενα και ξάιπαμι στεναχωρεύκεσαι κι ατότε σώνεν. Απλά εδέκατο σαβούτον τον τεβεκιαλήν να κουβαλίατο.